คือหลาย เก็บหอยเนาะ อีพ่อเก็บไว้ เอาไปต้ม พาเซียนเปิงมาเก็บหอยแต่เช้า เต็มหลุมเลยบ่ฮะ โอ้ หลายอะ เอาไปไว้กินครับ บ่หมานเอียนเลยมื้อนี้ บ่ได้ บ่ได้ครับเอียน ได้แต่บักหอย โอ้ย มันบ่หมาน หอยโคตรหลาย เดี๋ยวพ่อเก็บบักหอยครับ ขึ้นไปหนึ่งนี่นะครับ หอย หอยอิหยังอะ เออ หอยนาบ่ครับ หอยเชอรี่ พี่ มันหมุนอยู่ในดินพี่เด้อครับ เอามันนั่นเดี๋ยวออกเลย แม่น พี่ อ่ะ มา มา เอามา เอาถุงมา ขึ้นนำฝั่งหนองครับ มันสิขึ้นไป หอยไง มันสิเป็นหอยไง มันจะเป็นหอยไง หอยอะไร หอยไง หอยอะไร หอยไง รู้แล้วว่าหอยอ่ะ แต่มันเป็นหอยอะไร หอยไง มันเป็นหอยไง เซียนเปิงมันเป็นหอยไง หอยไงครับ หอยไงก็คือบักหอยที่มันมุดในขี้ดิน ไม่ใช่หอยไงนะ มันมุดในขี้ดินเลย มันเริ่มมุดแล้ว มุดในขี้ดินก็เอิ้นบักหอยไงนะครับ มันสิแห้ง เอาถุงมาครับ ย่างมานี่ ไปบ่ได้หรอ นี่บ่ครับ ย่างมานี่ ถอดเกิบไว้ก่อนดิ บ่ถอดเกิบไว้เลย ลูกเบ้อเร่อครับ ลูกเบ้อเร่อ แต่หน่วยใหญ่ๆครับ อ้วนๆ บักหอย ฮูบักหอย นี่เห็นปะ บักหอยครับ มันกำลังสิเข้าไป โอ้ย หมุนหยัง โอ้ย มา ถุงมา นึกว่าฮูเอียน บ่แม่นเอียน บักหอย นี่ก็บักหอย บักหอยหลาย หนัก หนักเลย นี่ฮะ มันอยู่กับกอง โอ้ กองถีบเลยครับพี่ พี่ เฮ้ย เอามันสิเกาะตายเพราะ หอยเพียบเลยครับพี่ โอ้ย มาครับ หาเบิ่งฮูแถวนั้นไหม สิได้กินบักหอยแล้วครับมื้อนี้